ఆదివాసులు ఇప్పుడున్నటువంటి పరిస్థితులు మనందరికీ తెలుసు. ఏజెన్సీలో ఉన్నటువంటి దళితులు మైనారిటీల పరిస్థితులు కూడా మనందరికీ తెలిసిన విషయమే. ఇవాళ తెలంగాణ రాష్ట్రానికి వచ్చేస్తే ఇవాళ రాష్ట్రం అంతా కూడా అగ్నిగోళం వల్లే ఇవాళ మండుతున్నటువంటి పరిస్థితి. ఇవాళ ఆత్మహత్యలు చేస్తున్నటువంటి ఆర్టీసీ కార్మికులకు నిజంగా మనము వాళ్ళ అమరులైనటువంటి వాళ్ళకి సంతాపం తెలియాల్సినటువంటి అవసరం కూడా ఉంది. నిజంగా వాళ్ళ అమరత్వానికి మానవ హక్కుల వేదిక నుంచి ప్రగాఢ సానుభూతి తెలుపుతున్నాం. మిత్రులారా, ఇవాళ ఈ సభను ఉద్దేశించి నా అంశం కూడా అడవి ఆదివాసులది కాదా అనేటువంటి అంశంపైనే ఉపోద్ఘాతంలోనే మాట్లాడదాం అనుకున్నాము. ఇవాళ ప్రపంచంలో కావచ్చు, నాగరికత అభివృద్ధి చెందుతున్న పరిణామంలో కావచ్చు, మూలవాసులైనటువంటి నివసిస్తున్నటువంటి ప్రాంతం అంతా కూడా అడవి ప్రాంతం. ఇవాళ ఆ అడవి పరాయి చేతిలో వెళ్ళి అక్కడ జీవిస్తున్నటువంటి మానవులంతా కూడా ఒక మానవుడుగా కాకుండా ఒక జీవిగా గుర్తించలేనటువంటి పరిస్థితులు ఇవాళ ఎదురవుతున్నాయి. ఇవాళ దేశంలో ప్రపంచంలో మనిషి మనుగడ అనేది లేదా భావితరానికి అందించాల్సినటువంటి ఏదైతే చారిత్రక సంఘటనలు కానీ ఇవాళ జరుగుతున్నటువంటి నాగరికత అభివృద్ధి కానీ ఆ ఆదివాసుల నుంచి ఆ మూలవాసుల నుంచి అనేది మనం గుర్తించాల్సినటువంటి అవసరం ఉంది. ఇవాళ అలాంటి ప్రాంతం ఇవాళ ఖనిజ సంపద కొరకు లేదా ఇక్కడ ఉన్నటువంటి దోపిడీదారుల చేతుల్లోకి ఖనిజ సంపద అంతా వెళ్ళిపోయి అక్కడ ఉన్నట్టు జీవిస్తున్నటువంటి అటవీ వనరులంతా కూడా ఇవాళ మనకు చెందనేటువంటి పరిస్థితి ఉంది. కాబట్టి మిత్రులారా, ఇవాళ ఆదివాసులకు అడవికి చాలా అనుబంధమైనటువంటి చేపకు ఎలా ఉంటుందో అడవికి ఆదివాసులకు ఉన్నటువంటి అనుబంధం కూడా అలాంటిది. ఇవాళ భావితరానికి సంబంధించినటువంటి ఈ చరిత్ర శాస్త్రీయమైనటువంటి జ్ఞానాన్ని కూడా కలిగించింది ఆ వనరుల నుండి అనేది కూడా మనం గ్రహించాల్సినటువంటి అవసరం ఉంది. ఇవాళ ఎవరైతే మా అడవి, మా ప్రాంతము, మా ఖనిజాలు మాకు కావాలని అనుకుంటున్నారు, ఇవాళ భావితరానికి మనము ఈ వాతావరణం అంతా కూడా కలుషితమయ్యి దీన్ని కాపాడదామని ఎవరైతే గొంతు విప్పుతున్నారో వారిని గొంతులు నొక్కడానికి నాటి పాలకులు, ప్రపంచ సామ్రాజ్యవాదులు వీళ్ళందరూ కలిసి గొంతు నొక్కే ప్రయత్నం కూడా చేస్తున్నారు అనేది కూడా మనం గుర్తించాలి. ఇక్కడ ఆదివాసులు ఈ అడవి అనేది ఒక ఆదివాసులదే కాదు, మైదాన ప్రజలకు కూడా ఇవాళ పర్యావరణ లోపం అవుతుంది. పర్యావరణ లోపంతో చనిపోతున్నారు, అనేక రకాలైనటువంటి వ్యాధులు వస్తున్నాయి. అవన్నీ కూడా సామాన్య ప్రజలకు అనుభవిస్తున్నారు. ఇవన్నీ కూడా మనం తెలుస్తుంది. ఇప్పుడు శాస్త్రవేత్తలు కూడా అదే అంటున్నారు. ఇవాళ అడవిని మనము ఎంతైతే కాపాడుతామో అడవిలో ఉన్నటువంటి ఆదివాసుల యొక్క మనుగడను, వాళ్ళ హక్కులను మనము ఎంతవరకు అయితే మైదాన ప్రజలు మనం గుర్తిస్తామో అంతవరకు ఈ పౌర సమాజం కావచ్చు, ఈ సమాజం కావచ్చు, ఈ ప్రపంచంలో జీవిస్తున్నటువంటి జీవులు నివసించగలుగుతాయి, బతకగలుగుతాయి. లేకపోతే ఈ అడవిలో ఇప్పుడు ఆదివాసి పోరాటాలు జరుగుతున్నాయి. మా అడవులను మేము రక్షించుకోవాలి అని. అడవులలో ఉన్నటువంటి అడవిని మా పచ్చని అడవులు మాకు కావాలి, మా ప్రాంతం మాకు కావాలని అడుగుతుంటే ఇవాళ భారతదేశంలో కావచ్చు, మన తెలంగాణలో కావచ్చు, పచ్చని అడవుల్లో ఎర్రని మరకలు కనిపిస్తున్నటువంటి సంఘటనలు ఉన్నాయి. ఇవాళ కొత్త అభివృద్ధి పేరుతోటి ఇవాళ యురేనియం పేరుతోటి లేకపోతే ఖనిజాలు ఓపెన్ కాస్ట్ల పేరుతోటి ఉన్న అడవుల నుండి ఇవాళ తరిమి వేస్తున్నటువంటి పరిస్థితులు ఉన్నాయి. మరి ఈ అడవిని, ఈ ప్రపంచ సంపదను సంపాదించినటువంటి అడవి సంపద ఎవరికి దక్కుతుంది? మరి కాపాడినటువంటి ఆదివాసులు, ఈ మూలవాసులకు ఈ అడవి మీద ఎందుకు హక్కులు లేకపోతున్నాయి? ఎందుకు జీవించడానికి అడిగి జీవించే హక్కు ఎందుకు కోల్పోతున్నారు అనేది పౌర సమాజం అంతా కూడా గుర్తించాల్సినటువంటి అవసరం ఉంది. అదే రకంగా ఇవాళ ప్రపంచ ఆస్తి అంతా కూడా ఆదివాసుల ఆస్తి. ఇవాళ జాతీయ ఆస్తి కూడా ఆదివాసుల ఆస్తి. ఇవాళ మనం ఇక్కడ అనుభవిస్తున్నాం, ఇవాళ మనం ఈ స్థాయిలో మాట్లాడుతున్నామంటే
ఆదివాసుల యొక్క ఆస్తులను అనుభవించి వాళ్ళ పోరాటాలను మనం స్ఫూర్తిగా తీసుకొని ఇవాళ మనం ఇక్కడ మాట్లాడుతున్నాం. ఇవాళ శాస్త్రీయత అభివృద్ధి చెందిందంటే, ఇవాళ ఈ నాగరికత అభివృద్ధి చెందిందంటే ఆ వానర అడవి నుంచే మనమంతా కూడా ఇవాళ శాస్త్రీయంగా ఈ స్థాయిలో మన నాగరికతలో ఉన్నాము. మరి ఇవాళ వాళ్ళు అడవిలో ఉండకూడదు, మీకు అడవిలో హక్కులు లేవు, ఇవాళ పోడు భూములు మీరు బతకడానికి అసలు మీకు హక్కే లేదని ఇవాళ చెప్తున్నటువంటి ప్రభుత్వాలను ఎవరు ప్రశ్నించారు? అదే ఇవాళ వేదికలో, మానవ హక్కుల వేదికలో మేధావులైనటువంటి విజ్ఞానవంతులైనటువంటి మనం ఖచ్చితంగా అడగాల్సిందే. అడగకపోతే నెక్స్ట్ భావితరము మనల్ని ప్రశ్నిస్తుంది, వాళ్ళకు జవాబుదారీతనంగా లేకుండా పోతాం. ఇవాళ ఆదివాసీ ప్రాంతాల్లో ప్రతి మనిషికి, ఆదివాసీ ప్రాంతం కాకుండా మైదాన ప్రాంతంలో ఉన్నటువంటి నాగరికతగా జీవిస్తున్నటువంటి ప్రతి మనిషి కూడా 3 అంశాల మీద ఆధారపడి ఉంటారు: భూమి, ముక్తి, విముక్తి. మరి భూమి కావాలన్నా భూమి ఉంటేనే మనం మనుగడ ఉండగలుగుతుంది. ఇవాళ ఆకలి అనేది, ఆకలి కొరకే ఇదంతా పని చేస్తున్నాము. ఇవాళ ఆకలి కూడా సమానంగా ఉండాలి, భూమి సమానంగా ఉండాలి, అందరి విముక్తి చెందాలి, అందరం కూడా చైతన్యం కావాలి, దోపిడీ లేని వ్యవస్థ కావాలి అనేటువంటి లక్ష్యంతో మనం అందరం కూడా ఆలోచించాల్సినటువంటి అవసరం ఉంది. అందుకే మిత్రులారా, ఇవాళ తెలంగాణ రాష్ట్రంలో చూస్తున్నాం, మనం ఎంత ఆరాటపడి తెలంగాణను సంపాదించుకున్నామో, ఎంతమంది త్యాగాల మీద, ఎంతమంది రక్త తర్పణ చేసి ప్రాణాలు అర్పించి శవాల మీద ఇవాళ తీసుకొచ్చినటువంటి మన త్యాగాల చరిత్ర తెలంగాణ. దాన్ని ఎవరో మధ్యలో వచ్చేసి వాళ్ళ పాలకులుగా పరిపాలిస్తూ మళ్ళీ ఎవరైతే ప్రాణత్యాగంతో సాధించిన తెలంగాణను మన యథాస్థితికి ఇవాళ మళ్ళా ఆర్టీసీ వాళ్ళు ఈ వ్యవస్థ తెలంగాణలో మనం అనుకున్నాం, తెలంగాణ వస్తే దీన్ని ప్రభుత్వ పరం చేద్దాము, ప్రజల యొక్క జీవనోపాధి పెంచుదాము అనేటువంటి ఆలోచనతోటి ప్రైవేటీకరణ వద్దంటే ఇవాళ వాళ్ళ మీద అంటే ఇండైరెక్ట్ గానే వాళ్ళ మీద నిషేధం ప్రకటించి ఆర్టీసీ కార్మికుల మీద వాళ్ళ చావులకు కారణమవుతున్నటువంటి పరిస్థితి. ఈ చావులను మనం ఒకసారి గుర్తించాలి. గతంలో ఆదివాసీ ప్రాంతాల్లో తుపాకులు మోగినాయి, ఆదివాసీ అడవుల్లో రక్తాల మడుగులు పారినాయి. అప్పుడు ప్రశ్నించనేది గుర్తుకలు. ఇప్పుడు ఈ పరిస్థితిలో ఆ పరిస్థితినే అదే వారసత్వం తీసుకున్నటువంటి ఈ పాలకులు వీళ్ళు చేస్తున్నటువంటి విధానాలు అన్ని కూడా ఇప్పుడు మనం అనుభవిస్తున్నాం. ఈ అనుభవాలను, మన అనుభవాలని ఎప్పుడు అడగకూడదు. ఇవాళ ఆత్మహత్యలు పెరిగిపోయినాయి, విద్యార్థులు ఆత్మహత్య చేస్తున్నారు, రైతులు ఆత్మహత్య చేస్తున్నారు. ఆదివాసీ ఆత్మహత్య ఎప్పుడు చేసుకోలేని ఆదివాసులు కూడా ఇవాళ ఆత్మహత్య పరిస్థితి వస్తుంది. ఇదంతా కూడా ఈ విషయం ఎందుకు చెప్తున్నానంటే, ఆదివాసులు నిరంతరం దేశంలో కాదు ప్రపంచం అంతా కూడా అడవులలో నిరంతరం వాళ్ళు పోరాడుతూనే ఉన్నారు, ఆ ప్రాంతాల రక్షణ కొరకు కాపాడుతూనే ఉన్నారు. కానీ వాళ్లకు మీకే హక్కు లేదని, వెళ్ళిపోండని ఇవాళ ప్రపంచ చట్టాలు తీసుకొస్తున్నటువంటి పరిస్థితి. అందుకొరకు మనం ఒకటి, ఆదివాసీ ప్రాంతాలను కాపాడినప్పుడే, ఆదివాసీ హక్కులను మనం రక్షించినప్పుడే మిగతా హక్కులు రక్షించబడతాయి. మనం అనుకుంటాం చాలా చట్టాలు వచ్చేస్తున్నాయి, దాన్ని ఇంప్లిమెంట్ చేయలేకపోతున్నాం, మన దగ్గర అనైక్యత ఉంది అని వాళ్ళు గ్రహిస్తున్నారు దోపిడీదారు. ఇదంతా కూడా గుర్తించినప్పుడే మన చట్టాలు, మన ఆదివాసీ ప్రాంతాలను మనం రక్షిస్తాం. ఇవాళ అడవులు ఎవరి చేతిలో ఉన్నాయి? అడవి సంపద ఎవరి చేతిలో ఉంది? అడవిలో ఉన్నటువంటి ఖనిజాలు ఎక్కడికి వెళ్తున్నాయి? మన సంపద మనకు దక్కాలి కదా. ఇవాళ మహబూబ్ నగర్లో యురేనియం పేరు మీద తవ్వుతున్నటువంటి పరిస్థితి మనకు కనిపిస్తుంది. అక్కడ ఉన్నటువంటి అడవి అంతా కూడా కొట్టేయబడుతుంది. ఈ ప్రాంతం మన ఆదిలాబాద్ జిల్లా ప్రాంతానికి వచ్చేస్తే ఈ తిరియాని ఆ ప్రాంతం, గొల్లేటి ఆ ప్రాంతం పచ్చని అడవులను కూడా ఇప్పుడు ఓపెన్ కాస్ట్లతోటి తీసేసే ప్రమాదం ఉంది. ఇవాళ చాలా పెద్ద పెద్ద ప్రాజెక్టులు కడుతున్నారు. ఆ ప్రాజెక్టులలో నీటిలో మునిగి అడవులన్నీ నశించిపోతున్నాయి. మనం దాన్ని చూసి అభివృద్ధి అంటున్నాం. ఇవాళ మన దగ్గర బంగారం అడవి అంతా కొట్టేసి బంగారం తీస్తే అభివృద్ధి అంటున్నాం. ఈ ఎవరి అభివృద్ధి? ఎవరి కొరకు అభివృద్ధి? మరి ఇంత అభివృద్ధి చెందితే మరి తెలంగాణ జిల్లాలో తెలంగాణ తీసుకొచ్చే ముందు కూడా లక్షల కోట్ల రూపాయలతో మిగులుబాటు బడ్జెట్ ఉన్నటువంటి ఒక ధనమైనటువంటి తెలంగాణ, బంగారు తెలంగాణకి చెప్తున్నటువంటి దాంట్లో ఇవాళ కార్మికులు ఎందుకు ఆత్మహత్య చేస్తున్నారు? ఇది మనం గుర్తించాల్సినటువంటి అవసరం.
మనకు సమస్య వచ్చినప్పుడే సమస్య కాదు. ఏ సమస్య అయినా, ఏ ప్రభుత్వ పథకమైనా, ఎవరైనా ఒక అభివృద్ధి అని మనకు అలవాటు చేస్తారో, ఏ అభివృద్ధి కొరకని ఇది మీకు ప్రయోజనం అని చెప్తారో, ఆ ప్రయోజనం వెనుక ఖచ్చితంగా మనకు ఒక మరణాలు ఉంటాయనేది కూడా మనం గుర్తించాలి. ఈ సందర్భంగానే మానవ హక్కుల వేదిక ప్రతి విషయంలో, ప్రతి దాంట్లో అభివృద్ధి వెనుకున్నటువంటి అసలు ఏంటి శాస్త్రీయత ఏంటిది, ఆ శాస్త్రీయత ఏంటిది అనేటువంటి మేము గొంతుకలుగా మేము మాట్లాడుతున్నాం. మా మానవ హక్కుల వేదికలో మీ గొంతులుగా కలపాలి. ఇక్కడ వచ్చినటువంటి మిత్రులంతా కూడా ఒక శాస్త్రీయ దృక్పథంతో ఉన్నటువంటి వారు ఉన్నారు. కాబట్టి ఇవాళ జరుగుతున్నటువంటి ఆదివాసీ ప్రాంతాన్ని, అడవులను ఆదివాసులకు దక్కాలి. అలా దక్కినప్పుడే మన వ్యవస్థ భావితరం బాగుపడుతుందని మీరందరూ గుర్తించాల్సినటువంటి అవసరం ఉంది. కాబట్టి మిత్రులారా, నాకు ఈ అవకాశం ఇచ్చినటువంటి దక్కన్న గారు, మరి ఇక్కడ వచ్చేసినటువంటి వివిధ జిల్లాల నుంచి వచ్చినటువంటి మిత్రులందరికీ, అక్కలందరికీ శుభాకాంక్షలు.